నమస్తే, గుడ్ మార్నింగ్. ఎలా ఉన్నారండి అందరూ? నేను చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారు? వీళ్ళైతే కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. సో ఈరోజు వీడియో ఏంటంటే, నేను మీషో నుండి మంచి బ్యూటిఫుల్ అండ్ కలర్ఫుల్ డిస్పెన్సర్ని తీసుకున్నాను. ఇది ఎలా యూజ్ అవుతుందో, క్వాలిటీ ఎలా ఉందో, ఏ కలర్లో ఉందో అనేది మీతో షేర్ చేసుకుంటాను. లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఇదొచ్చేసి నేను మీషో నుండి ఆర్డర్ చేసుకున్నానండి. చెప్పాను కదా, ఇదేంటంటే సోప్ డిస్పెన్సర్ అనమాట. మనకేంటంటే మల్టీపర్పస్ కింద యూజ్ అవుతుంది. కిచెన్ సింక్ దగ్గర కానీ, బాల్కనీ ట్యాప్స్ దగ్గర కానీ, ఆర్ ఎల్స్ వాష్రూమ్స్లో కానీ ఎక్కడన్నా మనం ఒక మేకు పెట్టుకొని దానికి హ్యాంగ్ చేసుకుంటే చాలా బాగా యూజ్ అవుతుంది. ఇదేంటంటే రాయల్ బ్లాక్లో తీసుకున్నాను అండ్ చాలా డెకరేటివ్ పీస్గా కూడా ఉంది. ఇక్కడ లిక్విడ్ మనం ఏ లిక్విడ్ వేసుకున్నా కూడా బయటికి కనిపిస్తుంటుంది. అండ్ చూడండి, లోపల వచ్చేసి మనకు ఒక బాటిల్ ఇచ్చారు. ఈ బాటిల్లో ఏంటంటే మనం హ్యాండ్ వాష్ని ఫిల్ చేసుకొని ఈజీగా యూజ్ చేసుకోవచ్చు అనమాట. బాటిల్ కూడా చాలా పెద్దది ఇచ్చారు అండ్ ఆల్సో దీనికి క్యాప్ కూడా ఇచ్చారు. దీని ప్లస్ పాయింట్ ఏంటంటే, నేను ముందు తీసుకున్న దానికి క్యాప్ ఇవ్వలేదండి. అది ఊరికే ఒలిగిపోతూ ఉండేది, కింద కారిపోతూ ఉండేది. సో ఇది అలా లేదు, చాలా చాలా బాగుంది. అండ్ బ్యాక్ సైడ్ కూడా చాలా హుక్స్ ఇచ్చారు. ఎక్కడైనా మనం హ్యాంగ్ చేసుకోవడానికి కూడా చాలా బాగుంటుంది. క్వాలిటీ సూపర్ ఉందండి, చాలా చాలా బాగుంది. సో కింద చూడండి, లోపల హోల్ కనిపిస్తుంది కదా, దీనిలో మనం ఫిల్ చేసుకున్నది ఏంటంటే, ఇలా ప్రెస్ చేస్తే ఇక్కడ వెనకది ఇగోండి, ఈ బ్యాక్ సైడ్ది కనుక మనం ప్రెస్ చేస్తే ఈ కింద ఒక హోల్ ఇచ్చారు. సో ఇక్కడ నుండి మనకి ఈజీగా లిక్విడ్ అనేది బయటకు వస్తుంది. అండ్ ఇక్కడ నేను లిక్విడ్ ఫిల్ చేసి చూపిస్తాను. నేను ఎక్కువ డెటాయిల్ లైఫ్బాయ్ వాడతానండి, ఎందుకంటే చాలా బ్యాక్టీరియా కిల్ చేసే దాంట్లో ఇవి చాలా బాగా పనిచేస్తాయని అనుకుంటాను నేను. సో ఎక్కువ ఇవే వాడతాను. సో చూద్దాం, ఒక ప్యాకెట్ ఫిల్ అవుతుందో 2 ప్యాకెట్స్ ఫిల్ అవుతాయో తీసుకున్నాను. సో చూపిస్తాను చూడండి మీకు. సో ఇక్కడ బాటిల్ కనిపిస్తుంది కదా, దీనిలో వేసేసుకోవడమే. ఇదేంటంటే నేను ఆర్డర్ పెట్టిన 4 డేస్కే వచ్చేసిందండి. ఎక్కడ బ్రేకేజెస్ లేవు అండ్ డ్యామేజ్ కూడా అస్సలు లేదు. చూడండి, ఇప్పుడు నేను ఈ బాటిల్ని ఫిల్ చేసేసుకుంటున్నాను. మనకి లిక్విడ్ అయిపోయిన తర్వాత కూడా మనం బాటిల్ని ఫిల్ చేసుకొని రీయూజ్ చేసుకోవచ్చు. దీన్ని మనకి చాలా ఇయర్స్ వస్తుంది జాగ్రత్తగా వాడుకుంటే. ఇక్కడ ఆల్రెడీ ఒక ప్యాకెట్ ఫిల్ అయిపోయింది అండ్ నెక్స్ట్ సెకండ్ ప్యాకెట్ వేస్తున్నాను. ఇక్కడ ఏంటంటే మనకి క్వాంటిటీ కూడా ఎక్కువ దీనిలోకి సరిపోతుంది, అస్తమాను మార్చుకునే పని ఉండదు. ముందు వైట్ కలర్లో తీసుకున్నాను, అంటే ఈ టైప్ కాదు, అది వేరే టైప్. అదేంటంటే ఒక హాఫే పడేది, లిక్విడ్ ఫుల్గా కూడా పడేది కాదు, అస్మాను లీక్ అయిపోతూ ఉండేది. ఇది బాగుందండి, చాలా బాగుంది. అంటే చూస్తే తెలుస్తుంది కదా, అంతా కూడా చాలా నీట్గా, కలర్ కూడా మంచి రాయల్ కలర్ ఇచ్చాడు. సో చూడండి, ఇక్కడ 2 ప్యాకెట్స్ ఫిల్ అయిపోయింది, అంటే మనకి 2 ప్యాకెట్స్ ఫిల్ అవుతుందన్నమాట. సో చెప్పాను కదా, క్వాంటిటీ కూడా చాలా ఎక్కువ వస్తుంది. అండ్ నెక్స్ట్ మనకి ఇక్కడ క్యాప్ అవుట్ ఇస్తారు, ఆ క్యాప్ మనం దీనికి పెట్టేసుకోవడమే. క్యాప్ పెట్టేసుకున్న తర్వాత జస్ట్ దీన్ని ఇలా ఫోల్డ్ చేసి కొద్దిగా టైట్గా ప్రెస్ చేస్తే లాక్ అయిపోతుంది అనమాట. ఇక్కడ చూడండి, గీతలా కనిపిస్తుంది. అక్కడ వచ్చేసి మనం ఏ కలర్ వేసుకుంటామో ఆ కలర్ బయటికి కనిపిస్తుంది. చూడండి, ఇలా ప్రెస్ చేస్తే చాలా లిమిటెడ్గా కూడా వస్తుంది, ఎక్కువ కూడా పడిపోవట్లేదు, చాలా తక్కువగా వస్తుంది. సో చాలా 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 బాగుంది. ఇప్పుడు ఏంటంటే మీకు ఎక్కడైతే నచ్చిందో ఆ ప్లేస్ని దీన్ని మనం హ్యాంగ్ చేసుకుంటే చాలా డెకరేటివ్ పీస్ లాగా కూడా ఉంటుంది. సో ఇదిగోండి, ఇక్కడ మేక్ ఉంది కదా, దీనికి హ్యాంగ్ చేసేసుకుంటున్నాను. నేనైతే కిచెన్లో పెట్టుకుంటున్నాను. బాగా బోన్ చేసిన తర్వాత హ్యాండ్స్ అవి వాష్ చేసుకుంటారు కదా, సో నేను కిచెన్ దగ్గర పెట్టుకుంటున్నాను. చూడండి, చాలా బాగుంది కదా, క్వాలిటీ చాలా చాలా బాగుందండి. ఇలా ప్రెస్ చేసుకొని మనం యూస్ చేసుకోవడమే. నేను ట్యాప్ దగ్గర పెట్టుకున్నాను, ఈజీగా ఉంటుంది కదా. సో ఈ ప్రోడక్ట్ ఎవరైనా తీసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్లో కోడ్ పెట్టున్నానండి, చెక్అవుట్ చేయండి. చాలా చాలా బాగుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.